హాయ్ ఫ్రెండ్స్, నేను మీ గంగాధర్ రావు నేప. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఈ మీవి కాలర్ క్లాసిక్ ప్రో నెక్ బ్యాండ్ మీకు అన్బాక్సింగ్ చేసి దీని రివ్యూ అయితే మీకు ఈ వీడియోలో తెలియజేస్తాను. ఫ్రెండ్స్, ఈ వీడియో మీరు చివరకు చూడండి, అలా చూస్తే మీకు అర్థం అవుతుంది జరుగుతుంది. ఫ్రెండ్స్, ఫస్ట్ అయితే మనం బాక్స్ పైన ఏముంది, బాక్స్ లో ఏమొచ్చిందని మనం చూద్దాం. ఫ్రెండ్స్, ఇదే మనకి ఫ్లిప్కార్ట్ నుంచి వచ్చిన బాక్స్ ప్యాకింగ్ అంతా మీకు తెలిసిందే కదా. బాక్స్ ఓపెన్ చేద్దాం. ఫ్రెండ్స్, ఇది ఇంట్రడక్షన్ ఆఫర్ లో 799 కి అయితే వచ్చింది. డైరెక్ట్ ఇంకా బాక్స్ ఉంది. మనకి బాక్స్ పైన మనకి ప్లాస్టిక్ ర్యాపర్ అయితే ఒకటి ఉంది, ఇది కూడా ఓపెన్ చేద్దాం. ఫ్రెండ్స్, ఇంకా బాక్స్ ఇలా ఉంది. బాక్స్ పైన మనకి ఇక్కడ మీవి లోగో ఉంది. ఇక్కడ నెక్స్ట్ డెమో ఇమేజ్, అంటే మనం ఏ కలర్ ఆర్డర్ చేసుకున్నామో ఆ కలర్ ఇమేజ్ అయితే ఇక్కడ వస్తుంది. ఈ క్రిందన కాలర్ క్లాసిక్ ప్రో వైర్లెస్ ఇయర్ ఫోన్స్, డీప్ అండ్ పవర్ఫుల్ బేస్, లాంగ్ ప్లేబ్యాక్ టైమ్, మేడ్ ఇన్ ఇండియా అని ఫ్రంట్ సైడ్ అయితే ఉంది. సైడ్ అయితే పుష్ ద లిమిట్స్, ఇంకో సైడ్ మేడ్ ఇన్ ఇండియా. దీని బ్యాక్ సైడ్ దీనికి సంబంధించిన కొంత ఇన్ఫర్మేషన్ అయితే ఉంది. సైడ్ మీవి లోగో, ఇక్కడ కాలర్ క్లాసిక్ ప్రో వైర్లెస్ ఇయర్ ఫోన్స్, ఇక్కడ హెచ్డి స్టీరియో సౌండ్, లాస్లెస్ ఆడియో, లైట్ అండ్ కంఫర్టబుల్ ఇన్ ఇయర్ ఫిట్, సూపర్ సాలిడ్ బేస్ విత్ పవర్ఫుల్ డ్రైవ్స్, MEMS మైక్ ఫర్ క్రిస్టల్ క్లియర్ కాల్స్, ఫ్లాష్ అండ్ డస్ట్ ప్రూఫ్, మోర్ పవర్, మోర్ బ్యాటరీ, మ్యాగ్నెటిక్ లాక్ ఫర్ కన్వీనియన్స్, ప్రౌడ్లీ మేడ్ ఇన్ ఇండియా, 1 year లిమిటెడ్ వారంటీ. దీనికి సంబంధించిన మ్యానుఫ్యాక్చరింగ్ అండ్ మార్కెటింగ్, కస్టమర్ కేర్ డీటెయిల్స్ అన్ని ఇక్కడ ఉన్నాయి. దీని MRP ప్రైస్ వచ్చేదానికి ఇక్కడ 299 అయితే ఉంది. చెప్పాను కదా మీకు ఇంట్రడక్షన్ ప్రైస్ లో, ప్రెసెంట్ ఆఫర్ లో మీకు ఇంకా తక్కువగా వస్తుంది. ఇంకా బాక్స్ ఓపెన్ చేద్దాం. బాక్స్ ఓపెనింగ్ అంటే ఇంక డైరెక్ట్ గా ఇంకా ప్యాక్ సీలింగ్ అయితే ఏముండదు, ఆల్రెడీ పైన ర్యాపరే. ఫస్ట్ ఇందులో మనకి ఒక వెల్కమ్ కార్డు, వారంటీ క్లెయిమ్ కార్డు. దీన్ని ఎలా వారంటీ రిజిస్ట్రేషన్ చేసుకోవాలన్నది గత వీడియోస్ లో చెప్పడం జరిగింది. మీ యొక్క ఇన్వాయిస్ ని ఫోటో తీసి ఈ వాట్సాప్ నెంబర్ కి పెట్టినట్లయితే మీ యొక్క వారంటీ అనేది క్లెయిమ్ అవుతుంది. ఇందులో ఒక యూజర్ మాన్యువల్ ఉంది. నెక్స్ట్ ఇంకా బాక్స్ లో ఇయర్ ఫోన్స్ ఉన్నాయి. ప్యాకింగ్ కూడా చాలా ఇంట్రెస్ట్ గా ఉన్నట్టుంది, చూడడానికి బాగుంది. సైడ్ ఓపెన్ చేస్తే ఇందులో ఇయర్ టిప్స్ అయితే ఇచ్చారు, స్మాల్ అండ్ లార్జ్. ఇంకో సైడ్ టైప్ సి ఛార్జింగ్ కేబుల్ అయితే ఒకటి ఇచ్చారు. డైరెక్ట్ మనకి ఇంకా ఇయర్ ఫోన్స్ ఉన్నాయి. ఫస్ట్ దీనిపైన చూసుకున్నట్లయితే ఇక్కడ దీనిపైన మనకి మీవి లోగో ఉంది. సైడ్ మైక్, స్పీకర్, దీనిపైన లెఫ్ట్ అండ్ రైట్ అండ్ ఇండికేషన్స్ అయితే ఉన్నాయి. ఇక్కడ ఇయర్ టిప్స్ అయితే పెట్టుకోవడానికి అయితే ఉంది. దీని వల్ల ఏంటంటే ఇయర్ లో పెట్టుకుంటే మనకి పడిపోతున్నట్టు అనిపించదు, గ్రిప్ ఉంటుంది. ఈ వైర్ కూడా చాలా స్మూత్ గా ఉంది. నెక్స్ట్ ఇది బ్యాటరీ ఒకటి ఇచ్చారు ఇక్కడ ఒక సైడ్. ఈ నెక్ కేబుల్ కూడా మీకు బాగానే ఉంది, స్టిఫ్ గానే ఉంది. ఇంకొక సైడ్ బ్యాటరీ ఉంది, ఇది మీవి అని ఉంది. దీంట్లో 2 బ్యాటరీస్ ఇచ్చారు, ఇది బ్యాటరీ ఇందులో ఇంక్లూడ్ అయి ఉన్నాయి. దీని కిందన ఇక్కడ దీనిపైన మీబీ అని ఉంది. ఇక్కడ మైక్ ఒకటి ఉంది. ఛార్జింగ్ పెట్టడానికి అయితే టైప్ సి పోర్ట్ అయితే ఒకటి ఉంది. ఇది ఇలా చూడడం మంచి విషయం, ఎందుకంటే ఇందులోకి ఎటువంటి డస్ట్ కానీ వాటర్ కానీ వెళ్లకుండా క్లోజ్ అయి ఉంటుంది. ఇక్కడ మనకి ఫంక్షన్ కీస్ అయితే ఇచ్చారు. ఫస్ట్ ఇక్కడ ప్లస్ అలాగే మైనస్, అంటే వాల్యూమ్ అప్ అండ్ డౌన్, అలాగే సాంగ్ ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్. ఇక్కడ మధ్యలో మల్టీ బటన్ ఒకటి ఇచ్చారు. ఇది పవర్ ఆఫ్ ఆన్ బటన్, గూగుల్ అసిస్టెంట్, మ్యూజిక్, పాజ్, ప్లే ఇలా మల్టిపుల్ గా పనిచేస్తుంది. దీనిపైన మనం ఇలా హోల్డ్ చేసినట్లయితే పవర్ ఆన్ అవుతుంది. చూడండి ఇక్కడ బ్లింక్ అవుతుంది కదా. ఇది మీ మొబైల్ లో బ్లూటూత్ ఆన్ చేసి పేర్ చేసినట్లయితే పేర్ అవుతుంది. అల్టిమేట్ గా ప్రోడక్ట్ అయితే ఈ రకంగా కనబడుతుంది. ఇందులో మీకు మల్టిపుల్ కలర్స్ అయితే ఉన్నాయి. నేనైతే ఈ కలర్ అయితే బుక్ చేయడం జరిగింది. ఫస్ట్ దీని యొక్క బిల్డ్ క్వాలిటీ చూసుకున్నట్లయితే పర్వాలేదు, బాగానే ఉంది. ఇలా మనం ఫోల్డ్ చేసుకుని పాకెట్ లో కూడా పెట్టుకోవచ్చు. బట్ మరి అంత దగ్గరగా ఫోల్డ్ అయితే అవ్వదు, పర్వాలేదు, ఇంతవరకు ఫోల్డ్ అవుతుంది. చూడండి, ఇది పెద్ద నెక్ ఉన్న వాళ్ళు కూడా కంఫర్టబుల్ గానే ఉంటుంది. ఇక్కడ మనకి ఈ 2 వాటిలో మ్యాగ్నెటిక్ అయితే ఇచ్చారు. పాజ్, పే ఇలాంటి ఎటువంటి ఆప్షన్స్ అయితే లేవు, కానీ బట్ ఇక్కడ కూడా ఇలా ఉండడానికి అయితే పనిచేస్తుంది. సో మన ఇయర్ లో పెట్టుకుంటే ఇలా కంఫర్టబుల్ గా ఉంటుంది, ఎటువంటి కింద పడిపోవడం గట్రా ఏమి ఉండదు. దీని యొక్క ఛార్జింగ్ చూసుకున్నట్లయితే ఛార్జింగ్ ఇందులో మనకి 2 బ్యాటరీస్ అయితే ఉన్నాయి, అంటే ఇటు సైడ్ మనం సాంగ్స్ పర్టికులర్ గా ఉన్నట్లయితే ఉంది. మామూలుగా ఓన్లీ కాల్స్ కి ఇలాంటి వాటికి అయితే మీకు హాఫ్ డే అయితే మీకు రావడం జరుగుతుంది. ఇందులో 5.1 బ్లూటూత్ అయితే ఉంది. సౌండ్ వచ్చేటప్పటికి చాలా లౌడ్ గా, చాలా ఎక్కువగా వస్తుంది, చాలా బాగుంది. ఇందులో బేస్ కూడా చాలా ఎక్కువగా వస్తుంది, చాలా బాగుంది. ప్రీవియస్ వాటితో పోల్చుకుంటే ఇందులో చాలా ఎక్కువ బేస్ వస్తుంది. కాకపోతే మిగిలినవి ఏదైతే ఉన్నాయో అవి కొంచెం ఈ ప్రైస్ లో ఇవి పర్వాలేదు, బట్ ఇంకా ఇంప్రూవ్మెంట్ చేస్తే ఇంకా చాలా బాగుంటుంది అనుకుంటున్నాం. బేస్ పరంగా, సౌండ్ పరంగా ఇవి మీకు ఈ ప్రైస్ లో మీకు చాలా ఎక్సలెంట్. ఇది కంప్లీట్ గా ఇండియాలోనే మ్యానుఫ్యాక్చరింగ్ అయితే అవడం అయితే జరిగింది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కానీ మీకు నచ్చినట్లయితే కంపల్సరీ లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేసి ఎందుకు నచ్చలేదు అనేది కింద కామెంట్ చేయండి. ఫ్రెండ్స్, ఈ వీడియో మీకు ఇన్ఫర్మేటివ్ గా ఉంది అనుకున్నట్లయితే కంపల్సరీ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ చేయండి. ఫ్రెండ్స్, మీరు ఇప్పటివరకు నన్ను సబ్స్క్రైబ్ చేసుకోకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి, ఎందుకంటే నేను పెట్టే వీడియోస్ మీకు నోటి మీద పొందగలరు. థ్యాంక్ యూ వెరీ మచ్, బై బై.